일본은 우상이 많고 크고 교회는 적고 우리는 가진 게 없습니다. 日本は偶像が大きくて、そして多くて、教会は小さくて、私たちは持っているものがありません。 그러나 우리가 하나님하고 맞으면은 작은 것이 최고가 되는 겁니다. しかし私たちが神と会うんであれば、小さいものが最高となることができます。 그래서 여러분이 사시기를 바랍니다. なので皆さんが生かされることを願います。 전도도 중요하고 지금 세계보고도 중요한데 여러분이 사셔야 돼요. 伝道も世界福音化も重要ですが、皆さんが生かされなければいけません。 내가 힘이 없으면 아무것도 못하는 겁니다. 私に力がなければ何もできません。 머리에 있는 세계보고만은요, 내 머리에 있는 거지 그거는요 힘이 없는 겁니다. 頭にある世界福音化は私の頭に残っているものであって、私の力ではありません。 어떻게든지 교회 왔으니요 힘 얻어가지고 그 힘 가지고 여러분이 하나님 일을 하셔야 됩니다. どうであれ皆さん教会に来られて力を得て、それを持って神の働きをしなければいけません。 성경의 메시지가 뭡니까? 聖書のメッセージは何でしょうか。 하나님의 역사가 어떻게 일어납니까? 神の御働きはどのように起こりますか。 우리가 어떻게 일본 복음과 세계 복음을 할 수 있습니까? 私たちはどのように世界福音化、日本福音化ができるでしょうか。 성경은 이렇게 말합니다. 聖書はこのように語ります。 복음을 위해서 최고가 되라는 겁니다. 福音のために最高になりなさい。 우리는 적고 약하지만은 하나님께서 하시겠다 그 말이에요. 私たちは弱い、小さいけれど神がなさるということです。 하나님이 하시겠다는데 우리는 어려운 게 없잖아요. 神がなさるんであれば私たちに難しいことはあります。 우리가 안 하려고 내가 지금 뭐 불신하고 있는 것이 문제지. 하나님은 하시겠다고 이미 판을 다 깔아 놓았어요. 私ができないと不信仰しているだけであって、神はすべての土台を準備されています。 지금은 말씀이 흘러가고 복음이 흘러가고 있는 겁니다. 今御言葉が流れ、そして福音も流れています。 그래서 우리가 뛰어들면은 하나님께서는 역사하시는 겁니다. その中に私たちが飛び込むことができれば、神は御業を起こされます。 오늘 여러분이 예배드리고 있습니다. 今日皆さんは礼拝を捧げています。 예배드리는 시간이 최고의 시간이 아니라고 여러분이 생각한다면은 그 사람은 지금도 실패하고 가고 있는 중이에요. この礼拝の時間が皆さん最高の時間だと思えなければ、その人は今も失敗の道を歩んでいると思います。 예배 시간에 여러분 하나님의 음성을 듣고 그것이 여러분 것이 되셔야 됩니다. 礼拝の時間に神の御声を聞いて、それが皆さんのものにならなければいけません。 하나님은 여러분의 지역 복음과 일본 복음 하시겠다고 이미 작정해 놓았어요. 神は皆さんを通して日本の福音化、世界福音化をなさるとすでに定められています。 여러분을 살리겠다고 이미 하나님 계획해 놓았어요. 皆さんを生かすとすでに計画されています。 뛰어들면 되는 겁니다. そこに皆さんが飛び込めばいいわけ 아니 です。 하나님께서 밥상 차려 놓았는데 여러분이 맛있게 먹으면 될 거 아니에요. 神がすべての食卓を揃えておきたいために、皆さんはそれを食べればいいだけのことです。 여러분 참 복음이 뭡니까? 축복이 뭡니까? 皆さん、誠の祝福とは何でしょうか。 돈, 건강, 장수, 명예 좋은 거죠. お金や健康、長生き、もちろんいいものです。 많이 가지시길 바랍니다. たくさん持ってください。 여기에 성공한 사람 많이 나오시기 바랍니다. ここで成功する人もたくさん現れてください。 오래 사세요. 長生きしてくだ 돈도 さい。 많이 お 가지세요. 金もたくさん持ってください。 세상 사람들이 원하는 축복 가져야 되겠죠. この世の人たちが言っている祝福も必要でしょ 그러나 그것이 내 영적 문제를 해결할 수가 없는 う。 거예요. しかしそれが私の霊的問題を解決することはできません。 왜 돈 있는 사람이 자살을 합니까? なぜお金がある者が自殺をし 왜 ますか。 공부 많이 하는 사람이 죽습니까? なぜ勉強をたくさんした人が死ぬのでしょうか。 그거 가지고 내 영적 문제 해결할 수 없다고 そ 말이에요. れをもって私の霊的問題を解決することはできないわけ 여러분 です。 참 축복이 뭐죠? 誠の祝福とは何でしょうか。 저는 오늘 아침에 이렇게 생각해 봤어요. 私は今日の朝このように考えてみました。 참 축복은 뭐냐? 誠の祝福とは何だろう。 하나님께서 오는 겁니다. 神様が来られることです。 우리가 교회 나와도 병 걸릴 수 있어요. 私たちが教会に来ても病に侵されることもあるでしょう。 그러나 우리는 그 병을 이길 수 있는 힘을 얻을 수 있는 겁니다. しかし私たちはその病に勝てる力を得ることができます。 우리가 가난할 수 있습니다. 私が貧しくなることもあります。 가난을 정복하고 지배하고 다스릴 수 있는 힘이 있는 し 겁니다. かし貧しさを支配して征服することができる力を与えられることもできます。 여호와는 나의 목자신 나는 부족함이 없다고 말했어요. 主は私の羊飼い、私に乏しいことはありませんと告白しました。 우리가 염려하고 근심할 수 있습니다. 私たちに思い煩いや悩みがあるかもしれません。 그러나 우리는 그걸 기도 제목으로 바꾸어서 기도 응답을 받을 수 있는 사람들입니다. しかし私たちはそれを祈りの題目に変えて祈りの答えを得ることができる人々であります。 또는 실패할 수 있습니다. またミスすることもあるでしょう。 그러나 실패를 우리는 발판으로 삼고 우리는 성공으로 도전할 수가 있는 し 거예요. かしその失敗を踏み台として私たちは成功に向けて挑戦することもできます。 그래서 참 축복은 뭡니까? なので誠の祝福とは何でしょうか。 복음 안에 있는 겁니다. 福音の中にとどまることです。 저주는 뭡니까? 災い呪いは何でしょうか。 복음 밖에 있는 겁니다. 福音の外にいることです。 예수는 イエスはキリストで 그리스도입니다. す。 그 안에 있어야 됩니다. その中にとどまっていなければいけません。 지금 우리와 함께 今私たちと 임마누엘 하고 계십니다. インマヌエルされています。 그 속에 우리가 있는 겁니다. その中に私たちがいるわけです。 우리의 모든 스피드 모든 문제는 すべての問題は 끝난 겁니다. 終わっています。
늘 여러분 그 속에서 살아가셔야 す 돼요. でにその中で皆さんが生きていかなければいけませ 그 ん。 사람이 참 복을 받은 사람인 겁니다. その人が誠の祝福を得ているものであります。 오늘 여러분이 우리는 지난주 5절에 본문 우리 11절 5절에 남은 자라고 하나님께 우리를 불러주시다고 그랬습니다. 先週11章の5節に神は私たちを残りのものとして選ばれました。 감사하지요. 感謝なことで 우리 す。 같은 사람을 私たちのようなものを 남은 자로 불러주셨어요. 残されたものとして召されたことです。 감사하셔야 돼요. 感謝しなければいけません。 오늘 좀 더 우리가 감사를 거리를 더 말씀에서 찾아야 되겠습니다. 今日はより御言葉を通して感謝できる部分を探していこうと思います。 여러분 오늘 돌감람나무 참 감람나무라는 게 나옵니다. 今日野生種のオリーブとオリーブが出てきます。 우리는 구원받을 수 없는 사람이에요. 私たちは救われることのできない者たちです。 왜냐하면 돌감람나무요. 私たちは野生種のオリーブです。 본질상 진노의 자입니다. 本質、生まれつき神の怒りを受けるしかない状 우리 態です。 근사님이 오셔가지고 부산서 오신 내가 어제 부산 생각해봤어요. プサンから来られたカニさんを見て私は昨日プサンについて少し思ってみました。 부산서 학교 다녔는데 어릴 때 부산 용두산 공원에 올라가지고 달 보고 빌었어요. 私がプサンで学校を通っている時にプサンのヨンドサン公園に登って月を見てお願いしたことがあります。 복 달라고. 祝福をしてください。 다른 사람들 다 빌더라고. 他の人もそのようにやっていました。 그때도 내가 교회를 다녔는데도 복음을 잘 몰랐어요. その時私は教会に通っていても福音をよく分かりませんでした。 우리는 교회 다니도요 본질상 진노의 자녀일 수 있어요. 私たちは教会に通っていても生まれつき神の御怒りを受けるしかないものでした。 그런데 우리가요 접붙임을 당했다 그랬어요. しかしそのような私たちが枝につけられたと書いてあります。 원 참 감람나무가 있어요. もともとのオリーブの木があります。 우리는 돌감람나무인데 우리는 저주받고 우상 숭배, 미신 섬기고 점하고 굿하고 오만 거 다 했어요. 私たちは野生種のオリーブとして偶像崇拝やお祓いやいろいろなことをやってきました。 돈이 있을 때는 다 절에 갖다 주고 お金がある時はすべてお寺に 절에 出して 다 중들 다 갖다 주고 말이에요. お坊さんにみんな与えました。 다 망해가지고 교회 옵니다. みんな滅んでから教会に来ま 우리는 す。 정말로 구원받기 어려운 사람들이에요. 私たちは本当に救われることが難しい人たちでした。 전요 이 복음운동 다나복운동하는 사람들 쫙 보면요 일본인 사람 보면요 야 저 사람 참 구원받는 게 기적이다. 私は同じタラッパン運動をしている日本にいる方々を見たら本当にあの人が救われたのは奇跡だと思い 저 ます。 사람들 과거를 보면은 彼らの過去を見ると 야 참 어떻게 하나님의 사랑이 저렇게 저 사람에게 올 수 있느냐 정말 축복이다. 本当に神の愛があのようにあの方に来るということは本当に祝福であると思います。 정말 예수가 아니면 대화도 할 수가 없는데 本当にイエスじゃないと会話をすることもできない。 정말로 예수가 하면 밥도 같이 먹을 수 없는 사람들인데 イエスでなければ共に食事をすることもできなかった人たちなの。 예수 안에서 イエスの中 이렇게 で 교제할 수 있고 このように交わることもできる。 참 복음이란 건 위대하구나. 本当に福音というのは偉大であると。 여러분 유대인들이 원래 참 감람나무요. ユダヤ人たちがもともとオリーブの木です。 자 하나님이 세상을 구원하기 위해서요 한 나라를 선택했는데 그게 이스라엘이에요. 神はこの世を救われるために一つの国を選ばれました。それがイスラエルです。 감사하죠. 感謝なことです。 여러분 설교를 들을 때 말씀을 들을 때요 설교를 듣지 말고 나를 늘 비추셔야 돼요. 皆さんが説教を聞くときに説教として聞くんじゃなくて私をいつも映し出さなければいけません。 하나님이 세상을 구원하기 위해서 이스라엘 나라를 선택한 것처럼 오늘도 하나님은 가정과 지역과 민족을 구원하기 위해서 나를 선택한 거예요. 世界を救われるためにイスラエルを選ばれたようにこの地域、家族、私を救われるために神は今日私を選ばれたわけです。 너는 하나님의 자녀다. あなたは神の子 내가 供である。 너에게 관심이 있다. 私があなたに 우리 関心 속에 を 하나님이 세계복음을 집어넣어놨어요. 神は私の中に世界福音化を入れておかれました。 하나님이 일을 하시기를 원하는 거예요. 神の働きを私を通してなさることを願っており 남은 ます。 자들, 残されたものです。 남은 자를 통해서 하나님께서 일을 해 나가시기를 원한다고. 残されたものを通して神の働きをなしていくことを願われるわけです。 그런데요, 이스라엘 사람들은 거부합니다. しかしイスラエル人たちはそれを拒否します。 하나님을 믿는데 예수는 안 믿어요. 神は信じていてもイエスを信じません。 내용이 없어요. 内容があります。 껍데기는 있는데 본질이 없는 거예요. 殻はあっても本質がないわけです。 교회가 껍데기는 있는데 본질이 없는 거예요. 教会に殻があっても本質があります。 이스라엘 백성들이 예배 보고 헌금하고 뭘 잘 섬기는데 본질이 없는 거예요. イスラエルの民が礼拝も見て献金も捧げているがしかし本質がありません。 예수 그리스도를 거부하는 거예요. イエス・キリストを拒んで拒否します。 전도 선교는 관심이 없어요. 伝道宣教に関心があります。 예수님은 십자가에 달려 죽게 만드는 イ 거예요. エス様を十字架にかけて殺します。 자, 하나님께서 어떻게 합니까? 神がどのようになさりますか。 내가 너를 참 감람나무로 불렀는데 너희들이 내 말 안 듣구나. 私があなたをオリーブの木として呼んだのに言うことを聞かない。 이스라엘을 꺾어버린 거죠. そのイスラエルを追ってしまいます。 그래서 2000년 동안 이스라엘 나라가요 나라 없이요 자손들이요
돌아다니면서 고생하고 죽고요, 어려움을 당하는 거예요. 2000年間イスラエルの民が子孫もなく苦しみを得ながらさまよっているわけです。 감사하게 1947년도 이스라엘 나라가요 독립이 됐어요. 感謝のことにイスラエルの国が独立しました。 왜? 성경은 이루어져야 되기 때문에. なぜなら聖書は成し遂げられるからです。 이스라엘 백성도 나중에요 돌아와야 돼요. イスラエルの民も後でまた戻ってこなければいけません。 2000년 동안 나라가 없었는데 1947년 하나님 그들을 독립시켰어요. 2000年間国もない民族たちを神は独立させました。 많은 외국에서요 이스라엘 나라로 돌아왔어요. 多くの散らばっていた者たちがイスラエルに戻ってきま 여러분 す。 저는 여러분 이스라엘하고 팔레스타인을 잘 보세요. イスラエルとパレスタインをよく見てください。 아니 이스라엘 나라가 자기 나라에 돌아오니까 그게 원래 자기 땅인데 사람들이 살고 있어요. イスラエルに戻ってきたら自分たちの土地に他の人たちが住んでいます。 그게 팔레스타인이에요. それがパレスタインです。 아 팔레스타인은 또 웃기죠. 자기들이 2000년 동안 살고 있는데 이스라엘 나라가 와가지고 자기가 자기 땅이라고 나가라는 거예요 또. 自分たちがまた2000年間住んでいたのにイスラエルの民族が戻ってきて出ていきというわけです。 지금 그 싸움이요. その争いです。 이스라엘은 거의 우리 땅이다. イスラエルはそれが私たちの 팔레스타인 아니야. 우리가 2000년 동안 살았어. いや、それこに私たちは2000年間住んでいた。 너가 뭔데? 一体あなたは誰なの？ 이스라엘은 네가 뭔데? イスラエルはお前たちは誰なの？ 전쟁하고 있는 겁니다. で、それで争っているわけです。 저걸 보면서 여러분 영적으로 막 잘 보셔야 돼요. 皆さんがそれを見ながら霊的によく見なければいけません。 성경은 여러분 그냥 이야기가 아닙니다. 聖書はただの物語ではありま 성경은 せん。 지금도 흘러가고 있고 聖書は今も流れています。 이스라엘 백성이 지금도 예수를 거부하고 있습니다. イスラエルの民は今もイエスを拒否しています。 그래서 하나님께 교회 가셨어요. で、なので神は計画されま 저 참 감람나무 이스라엘을 꺾어버리고 거기에 돌 감람나무를 접붙이기를 교회 가셨어요. オリーブの枝を切って神は野生種のオリーブの枝をつなげることを決心されました。 우리가 이방인인데 私たちも異邦人です。 귀신성기 우상성기 했던 사람인데 悪霊や偶像に仕えていた者たち 하나님 です。 저희들을 참 감람나무처럼 쓰시려고요 우리를 불렀어요. しかし神は私たちをオリーブの木のように用いられるために召されたわけです。 원 감람 참 감람 이스라엘인데 이스라엘 꺾어가지고 우리를 거기에 접붙였어요. もともとのオリーブの木の枝を切って私たちをそこに継がれたわけです。 여기에 시골에서 사시는 분들은 접붙이는 걸 잘 아시죠? ここで、田舎で住んだ方はその混じって継がれることをよく知っていると思います。 꺾어가지고 좋은 나무를 위에 좋은 나무에 꺾어가지고 나쁜 걸 심으면 그게 좋은 열매가 맺는 겁니다. 枝を切ってよくないところにそれをつなげればそこに良い実が実ります。 그래서 돌 감람나무를 심으셔가지고 열매 맺게 하셔가지고요 하나님은 일을 해 나가시겠다. なので神は野生種のオリーブの枝をそこにつなぎ合わせて神の働きを続けられるということです。 그게 오늘 우리들인 겁니다. それが今日の私たちです。 구원받을 수 없는 우리들. 救われることができない 예수 方は 믿을 私た 수가 ち 없어요. イエスを信じることもできない。 내 성질 보면은 私の性格を見ると 여러분의 자라온 배경 보면 예수 믿을 수가 없어요. 皆さんの生きてきた背景を見るとそうすることができます。 정말로 하나님의 은혜예요. 本当に神の恵みです。 정말로 하나님의 은혜로 우리는 이 자리에 와 있는 거예요. 本当に神の恵みで私たちがこの場にいるわけです。 유대인을 꺾어버리고 ユダヤ人たちを切って 우리를 접붙여서 쓰시겠다. 私たちをつなげて神が用いられるということです。 감사하시길 바랍니다. 感謝することを願います。 교회 와서요 원망하고 불평한 건요 정말 웃기는 이야기입니다. 教会で恨んだり不満不平は本当に笑える話です。 자 접붙임을 받았는데 하나님께서는요 이 돌감나무를 통해서요 일을 해 나가시겠다 그 말이에요. そのようにつながれた野生種のオリーブの枝を通して神の働きを続けていかれ 그럼 るとい 우리 う約束 영적 です。 상태를 바꿔야 되겠죠. だとしたら私たちの霊的状態を変えなければいけません。 원래 돌감나무를 가지고 성질을 가지고 살 수가 없다 이 말이에요. もともとの野生種のオリーブの枝を持っては用いることができない 우리가 ということです。 참 감람나무에서 접을 붙였기 때문에 우리는요 바뀌어야 되는 겁니다. 私たちは誠のオリーブの木につながっているために私たちが変わらなければいけま 여러분 せん。 중요한 게 뭡니까? 皆さん重要なことは何でしょうか。 가지가 중요한 게 아닙니다. 枝ではありません。 가지보다 뿌리에서 올라오는 영양분을 받아서 사는 것이 중요한 겁니다. 重要なのは枝である私たちは根から昇ってくる豊かな養分を受けなければいけない 우리가 ということです。 돌감람나무로서 가지에 접붙임을 당했어요. 私たちは野生種のオリーブ山としてオリーブの木として枝にくっつきました。 돌감람나무 가지가 주인공이 아니에요. 野生種のオリーブ枝が主人公ではありません。 돌감람나무는요 위에서 뿌리에 진액을 받아가지고 진액이 통과할 수 있도록 만들어주는 겁니다. 野生種のオリーブの枝は
根っこからの養分が私たちを通して実を実るように作ることです。 뿌리가 중요한 だ 겁니다. から根が重要です。 그죠? 우리는 그냥 주님 앞에 쓰임 받는 겁니다. 私たちは主の前に用いられるだけです。 이게 진액이 올라오는데 이걸 올라오도록 우리가 막아버리면 안 된다 그 この 말이에요. 豊かな養分が私たちを通っていくのを私たちが妨げてはいけないという 왜 ことです。 우리가 집중을 합니까? なぜ私たちが集中訓練をしていますか。 자꾸 막으니까 私たちがそれを塞ぐからで 내 す。 옛날의 각인이 昔の私の刻印 내 が 있는 뿌리가 私に持ってい 내 る根 있는 が 체질이 私の体質が 진액이 올라가서 하나님께서는 전도 선교 세계봉헌 렘넌트 운동을 하시겠다는데 우리가 막아버리면 안 된다 이 말이에요. 豊かな養分が私たちを通って神の世界福音化レムナント運動をなさるというのにそれが私たちが塞いでいるわけです。 21절에 하나님께서 참 감람나무 유대인도요 꺾어버렸어요. 21節に見ると神は誠のオリーブの枝だったユダヤ人も切り倒されました。 하물며 너희도 내가 안 꺾겠냐 이 말이에요. 神は私たちさえ神はおられることがあるということです。 왜 예수 믿고 실패합니까? なぜイエスを信じても失敗 왜 します 예수 믿고 안 か。 됩니까? なぜイエスを信じてもうまくいかないのでしょうか。 알아야 됩니다. それを知らなければいけない。 하나님은 우리의 참 감람나에 우리를요 별불로 없는 것들을 접붙였어요. 何でもない私たちを神は誠のオリーブの木につながれました。 우리가 주인공이 아니에요. 私が主人公ではありません。 우리는요 위에서 뿌리에 진액이 올라 있도록요 통로를 만들어 줘야 되는 겁니다. 私たちは根から上がってくる養分が私たちを通っていくことができるよう道を開いてあげなけれ 그 ばいけ 일을 ません。 여러분이 해주셔야 돼요. その働きを皆さんがしなければいけません。 그래서요 우리는 하나님과 늘 소통해야 됩니다. なので私たちは神との交わりが常に必要です。 그래서요 말씀 소통하셔야 돼요. なので御言葉で疎通するわけです。 말씀을 계속 먹고 내 것으로 삼아야 돼요. 御言葉を続けて食べて私のものにしなければいけません。 남 살리기 전에 내가 살아야 돼요. 他人を生かす前に私が生かされなければいけ 세계 ません。 복음하기 전에 여러분 복음하세요. 世界福音化以前皆さんの福音化をしてください。 다락방 하기 전에 여러분 내 다락방 하세요. タラッパンの前に自らタラッパンをしてく 세계 ださい。 복음을 위해서 기도 좋아요. 그저 여러분 개인을 위해서 기도하세요. 世界福音化のための祈り十分ですが皆さんのために祈ってください。 하나님은 내가 바뀌기를 원하는 겁니다. 神は私が変わることを待っておられます。 얼마나 축복받았어요. 가지를 참 감나무 가지를 꺾어서 그 위에 돌감나무 우리를 갖다 붙여놨다니까요. 誠の枝を折って私たちの野生種の枝をそこにつながれて置かれたわけです。 여러분 젖불 칠 때 어떻게 합니까? 皆さんつなげるときにどのようにやりますか。 가지 끝을 잘라가지고 거기다 꼽잖아요. 枝の先っちょをこのように切ってそこに差し込むわけです。 그게요 공기와 바람이 들어가 물이 들어가지 않도록요 감는 겁니다. そこに空気と水と風が入らないようにロープでそこを巻きます。 세상 것이 들어오지 않도록 世の者たちが入ってこないように 감아서 위에서 진액을 먹어서 성장할 수 있도록요 감아주는 겁니다. 枝からの養分をたくさん受けて成長できるようにそれを巻いてあげるわけです。 우리는 오래 살수록 세상 걸 많이 가지고 있어요. 私たちは長生きしてればしてるほど世のものをたくさん持っています。 60살, 60년 세상 가지고 있어요. 60歳であれば60年のこの世のものを持っています。 미안합니다. 50살, 60살은 잘 안 바뀔걸요. 申し訳ない話ですが50歳、60歳はあまり変わらないと思います。 렘넌트입니다. 그럽니다. レムナントですと言います。 그루트기라고 그럽니다. 切り株とも言います。 잘 안 바뀔걸요. あまり変わらないと思います。 그래서 늙은 나무에 불 붙으세요. だから年老いた木に火をつけてください。 에라 이번엔 할 게 뭐 있냐 이 말이에요. もうこれ以上やることがない。 말씀 듣고 기도하고 뭐 전도만 하자. 御言葉聞いて祈って伝道だけしよう。 늙은 거 한번 너희들 한번 본데 보여. 늙은 것이 뭐 어떤 거 한번 본데 보여주겠다. 年老いた木がどんなに怖いか私が見せてあげよう。 늙은 나무에 불 붙으면 못 말게요. 年月を過ぎた木に火がつくと止められません。 남자 80에 애 낳잖아요. 男も80歳で子供を産む。 여자 60 넘어서 애 낳잖아요. 女も60過ぎて子を産む人がいます。 못 말긴다니까요. 止めることができません。 교회에서 나이 든 사람 못하겠다. 나는 힘없다. 그런 소리 하지 마세요. 教会で年配の方、私はできない力がありません。そんなこと言わないでください。 80 있어요? 80歳いらっしゃいますか、ここに。 없죠. いないと思います。 모세는 80에 세계복음을 했어요. モーセは80歳世界福音化をしました。 80짜리는 아무 소리 하지 마세요. 80歳前までは何も言わないでください。 80 넘으면 조금 이야기하세요. 80超えて少し話してください。 영적 상태 바꿔야 돼요. 皆さんの霊的状態を変えていかなければいけません。 말씀 듣고 녹취도 하고 암송도 하고 훈련도 받는 な 겁니다. ので御言葉も聞いて書き写しもして、そして訓練も受けるわけです。 기도 5분도 못하는 것들이 연습하는 겁니다. 祈りを今5分もできない私たちがそれに対して練習をしているわけです。 저는 사실요 기도 30분이 10분이 못 넘겠어요. 正直私は祈り10分を超えられませんでした。 기도가 이게
내가 하면 안 돼. 祈りが私がしようと思ったらでき 하나님이 ますし 되게 하게 해주셔야 神 되는데 様が祈りもできるようにしてください 내가 하니까 5분 되면 기도할 게 없어. 私がやろうと思ったら5分祈ったらすることがあります 뭐가 없다는 겁니까? 何がないという証拠でしょ 하나님의 う 내용이 하나님의 말씀이 없다는 神 겁니다. の内容神の御言葉がないという 하나님의 証拠で 내용이 す 주신 메시지가 내게 없다는 神か 겁니다. ら与えられたメッセージがないという証 나 拠 중심이니까 私中心だから 돈 주세요, 옷 주세요. 그거 5분 되면 다 끝나지. お金洋服ください5分で終わります 자식 1분 하면 끝나는 子 거지. 供も1分で終わります 5분 되면 할 게 없어. 5分喋ったら言うことがあります 그렇게 우리는 신앙생활을 해왔는 その 거예요. ように信仰生活をしてきたわけです 이제는 그런 기도할 필요 없지. これからはそのような祈りは必要あります 정말로 말씀이 성취될 수 있도록 本当に御言葉が成就されるように 정말 사람을 살리는 전도 운동할 수 있도록 本当に人を生かす伝道運動ができる 이 돌 감람나무가 뿌리에서 올라오는 진액을 먹고 우리가 뭐요? 영적 상태를 바꿔야 된다 이 말이에요. 野生種の枝である私たちが根っこから登ってくる栄養を受けて誠の枝として変わっていかなければいけません 그래야 거기에 열매가 맺는 겁니다. そうしてこそそこに実が実るわけです 자, 여러분 참 일본 땅에 복음 운동을 할 수 있고요. 이 예수가 그리스도를 알고 있다는 건요. 정말로 일본 땅에서는 이건 기적이에요. この日本の地でイエスがキリストということを悟ってそして福音運動をしているということは本当に奇跡だと思い 제가 ます 목사인데도 그렇게 한국에서 좋은 교단을 나왔어도요. 예수가 그리스도인 걸 몰랐잖아요. 私が牧師であり韓国でも優れた教団出身なのにもかかわらずイエスがキリストであることを知りませんでした 8년 만에 목사가 됐어요. 8年頑張って牧師になりまし 신학 공부를 8년 하고 8년 만에 목사가 됐는데도 예수가 그리스도인 걸 몰랐잖아요. た神学の勉強を8年して卒業して牧師になったにもかかわらずイエスがキリストということを知りま 신학 せんでした 공부도 안 했지. 神学もしてない 뭐 믿음도 별로 안 좋지. 信仰もよくありません 근데 어떻게 예수 그리스도를 알았는지 で 모르겠어. も皆さんはどのようにしてイエス・キリストを悟ったか分かりません 딴 데 도망 안 가고 여기 앉아 있는 거 보면 どっかに逃げずにここに座っている皆さん 세계 복음화 하겠다고 말이에요. 世界福音化をすると 정말로요 감사한 거예요. 本当に感謝なことです 저는요 이 목사된 게 감사 아니고 복음 알긴 목사된 게 너무 감사한 거예요. 私は牧師になったことが感謝ではなくて福音を悟った牧師であることが感謝です 불평 원망은요 이건요 있으면 이건 나쁜 사람이요. 不満不栄がある人は本当に悪い人です 뭐가 우리가 불평 원망할 게 있어요. 何に対して不満不栄があるんでしょうか 자 하나님께서 우리를 접붙임을 주셔서 우리를 참 감람나무로 지금 만드셨어요. 神が私たちをつなげられて私たちを誠のオリーブの木として作り上げられていま 여러분이 す 주인공이에요. 皆さんが主人公で 하나님 す 여러분에게 계획이 있으시다 이 말. 神は皆さんに計画がある 여러분을 통해서 이방인을 구원하기를 원하시는 겁니다. 皆さんを通して異邦人を救われることを願われて 원래 유대인들이 해야 되는데 もともとユダヤ人がする 안 ことです 하겠다는 겁니다. それをしないという 하나님은 ことです 꺾어버렸어요. 神はそれをおられ 그 ます 구원의 방향을 여러분에게 돌린 거라 이 その 말이에요. 救いの方向を皆さんに定められてい 그게 ます 여러분의 자존심이 되셔야 それが 돼요. 皆さんのプライドにならなければいけません 여러분의 정체감을 가지셔야 되는 それが皆 겁니다. さんのアイデンティティになるわけです 내가 하나님께 선택받은 사람이구나. 私が神に選択された 하나님의 계획이 있구나. 神に計画は 늘 예배 시간의 말씀을 통해서 이걸 잡으셔야 常に 돼요. 礼拝の時間御言葉を通してそれを握らなければいけません 그래서요. 우리는 구원운동 해야 돼요. なので私たちは救いの運動をしなければいけ 그래서 ません 교회 바꿔야 됩니다. なので教会を変えなければいけません 교회를 개혁해야 됩니다. 教会の改革です 우리가 세계복음 하기 전에 교회를 바꿔버려야 世 돼요. 界福音化以前に教会を変えなければいけません 요한복음 2장에 예수님께서 맨 처음에 오셔가지고 뭐 했습니까? 교회 바꿔버렸어요. ヨハネ2章にイエス様がこのように一番最初に来られて教会を変えられました 성전을 헐라 내가 3일 만에 일으키겠다. 神殿を崩しなさい私が3日後に立て上げると 유대인들이 못 알아듣는 ユダ 거예요. ヤ人たちはそれを悟れません 이 성전을 3일 만에 자기가 짓겠다는 겁니다. 神殿を3日で自分が立て直すというわけ 못 알아듣습니다. それを聞き取ることができま 종교인들 す 다른 교인들 잘 못 알아들어요. 宗教人たちはそれを分かりません 예수가 그리스도 못 알아들어요. イエスがキリストがどういう意味なのか 기름 分かりません 부은 자 못 알아들어요. 油を注がれたものを悟れません 전도 선교 못 해요. 伝道宣教できません 유대인들이 못 알아들었다 이거 ユ 말이에요. ダヤ人たちも悟れませんでした 우리는 알아듣잖아요. しかし私たちはそれを悟れます 교회 개혁해버렸어요. 教会を改革し 율법주의 개혁해버렸어요. 立法主義を改革します 여러분 교회는 이런 사람 저런 사람 많이 옵니다. 教会にはこんな人あんな人たくさん来ます 행위로 판단할 필요 없어요. 行いで判断する必要はありま 정죄할 す 이유도 없습니다. 定める必要もありません 우리는 정죄할 권리가 없는 거요. 私たちは定める権利さえあります 우리는 오직 살려줄 수 있는 그밖에 없어요. 私たちにできることはただ生かすことだけであります 살려야 돼요. 生かさなければいけません 참 감남당 우리 접붙임을 당했잖아요. 私たちは誠のオリーブの木につながってい 복음의 る 꽃을 もので 맺어야 す 되는 겁니다. 福音の花を咲かさなければいけません 살리는 꽃을 피워야 돼요. なので生かす花を咲かさなければいけません 우리 신비주의 할 필요 없어요. 私たちは神秘主義も必要あります 예수님이 신비요. イエスが神秘です 여러분은 최고의 신비를
가지고 있습니다. 皆さんはすでに最高の神秘を持っています。 제가 신학교 때 어느 중형교회 건사님인데 私が進学校に通っている時、中央教会のある看守さんが 제가 잘 아는 친척이 거기 가서 기도 받으러 가자 그러더라고요. 私がよく知っているある親戚がその教会に行って祈りを受けようと言って、 신령한 분이래. 本当に聖なる方だと。 건뭐 건사님이 ゴン看守さんです。 아주 유명한 분이에요. 本当に有名な方でした。 제가 탁 들어가니까 私がそこに入ってみたら、 앞에 나오라 그러더라고요. 私に前に出てきなさいと言います。 기도해줘. でいろいろ祈ってくれました。 근데 어떤 분이 이런 이야기 하더라고. その時ある人はこういうことを言います。 남자분인데 男の方でした。 제가 들어오니까 벽에 십자가가 다 그려졌다 그러는. 私が入ってくる時に壁に十字架が書かれたと。 야, 사람들 속이겠더라고요. 本当に人を騙せるように思いました。 당신이 딱 들어오니까 벽에 십자가가 딱 당신 뒤에 십자가가 다 그려져 있다. あなたが入ってきたらあなたの後ろに十字架が見えたと。 기분 나쁜 소리는 아니에요. もちろん気分が悪い話ではないです。 들어오면 십자가 당신 배우에 있더라고. あなたの背後に十字架があると。 그러면 제가 잘 돼야죠. だとしたら私はうまくいかなければいけません。 능력 받 기도 안수 받았으면 安心の祈りを受けたとしたら 실패하지 말아야 되죠. 失敗してはいけません。 일본 와서 성공해야 될 거 日 아니에요. 本に来て成功しなければいけません。 아니요. しかし違います。 내 속에는요. 신비 중에 신비 중에 왕 신비가 들어와 있어요. 私の中にはすでに神秘の中の王が来られています。 세상 말로는 대왕 신비가 들어와 こ 있어요. の世の単語を変えると大王の神秘が来ています。 모르면 방황합니다. それを知らないと 우리가 騒がれてしまいます。 모르면요 헷갈리는 겁니다. 私たちがそれを知らないと混乱が 교회는 起きてしまいます。 다니는데요 복음이 없는 거죠. 教会は通っていても福音がない状態になってしまいます。 저는요 제가 자라는 교회는 고신 중에 돌 고신이 또 있어요. 私が育った教会は後進神学の中でも最高の後進でした。 그거는 누워서 성경 보면요 큰일 납니다. その教会は寝て聖書を読んだら大変なことになります。 제가요 그 사람들하고 수양회를 같이 했는데 私がその人たちと一緒に修練会に行きました。 밤에 자기 전에 누워서 성경을 봤어요. 夜寝る前私が寝て聖書を読んでいました。 아니 잠자기 전에 성경 보는 거 얼마나 착한 일이요. いや寝る前に聖書を読むこととてもいいことではないですか。 성경 보는데 어떤 사람이 딱 찾아왔어요. ある人が私に話をかけました。 누워서 성경 보면 안 된다는 거예요. 寝て聖書を読んではいけない。 나는 깜짝 놀랐어요. 私はびっくりしました。 성경을 앉아서 정중하게 옷 입고 봐야 된다는 거예요. 聖書は座って服を着て見なければいけないと。 제가 거기에서 자라났어요. 私はそこで生まれ育ちました。 얼마나 제 속에 율법이 많겠어요. どれほど私の中に律法が多いでしょう。 저는요 술 먹고 담배 피우면 지옥 가는 줄 알았어요. 私はお酒を飲んでタバコを吸ったら地獄に行くと思ってました。 율법주의. 律法主義。 모든 교인을요 행동으로 판단하는 거예요. すべての教会は行いで判断しています。 조금 예수 잘 믿는 건요 신비주의입니다. 少しイエスをよく信じていると見たら神秘主義です。 50 오토바이 소리, なんかオートバイのバイクの音、 150짜리들, 150cc 좀 の 능력 バイ 있는 ク、 건 250 오토바이 少 소리. し力があるような人はなんか 2000cc のバイクの音、 믿음 없는 건 소리도 못 내. 信仰ないものは声も出せま 그건 せん。 고장 난 거야. それは壊れているバイクで 아무것도 す。 못 하는 거예요. 何もできないバイク。 그리고 인본주의. そして人本主義。 뭐 머리 쓰고 계산하고 말. 頭を使って計算して、 여러분 교회 바꿔야 돼. 皆さん教会を変えなければいけません。 그래서요. 여러분이 교회입니다. なので皆さんが教会です。 아시겠어요? わかりますか？ 하나님은 나에게 지금 계획이 있어요. 神は私に計画を置かれています。 접붙임을 우리는 받았습니다. 私たちは木につながりまし 하나님은 た。 나에게 소원이 있어요. そのような私に神は願いを 하나님은 持っておられま 세상 す。 다른 사람은 나에게 하나님 기대를 하고 있어요. この世の他人ではなく私に期待を持っておられま 내가 す。 바뀌기를 원하는 거예요. 私が変わることを願われています。 여러분만 바뀌면 하나님 우리를 통해서 하나님 꽃을 피우겠다 그 말이에요. 皆さんさえ変われば皆さんを通して花を咲かせるという 살리는 운동 해주겠다 이 말이에요. 生かすことができる運動に用いる 내 という 옷이고 돈이고 건강은 하나님께 그냥 알아서 주시 그거는 나중에 다 주시겠다 이 服 말이에요. やお金や健康それは後で必要を満たされるということ。 유대인들이 보고 우리를 시기할 정도로 축복 만들어 주겠다 이 말이에요. ユダヤ人たちが私たちをして見て嫉妬するくらい私たちを祝福されるということです。 세계 나중에는 유대인들이 돌아와야 돼요. 後になってユダヤ人も戻ってくるでしょう。 요즘 뭐 보니까 인터넷 보니까 지구 종말이 뭐 9월 며칠 지구 종말이 누구면 まあ 또 ネットに見ると9月の何日かがこの世の週末というような記事 9월 があります 23일 9月23日です。 지구 23 종말한다 그러더라고. 地球の週末だと言っていました。 9월 23일 저 동경 누구 있는 목사님 아들 서울서 결혼하는데 결혼하는 날 종말 나오고 있네. 9月23日にこう日本にいる牧師の息子の結婚式ですが、その結婚式の日に地球が終わるようです。 난 그 생각. 결혼 말날 쫑났구나 그러면. 結婚式終わってしまったと私は思います。 종말인데 週末だからです。 신비주의들. 神秘主義者たち。 여러분 뭐가 꽂혔느냐가 중요한 거예요.
私に何が刺さっているのかが重要です。 율법 뽑으세요. 立法を抜き取ってく 신비주의 ださい。 뽑으세요. 神秘主義抜き取ってくだ 이제는요 さい。 저희 교회는 이제 저는 좀 뽑혔다고 봐요. 私は私たちの教会が少しそれが抜かれていると見ています。 이제 시작하는 거예요. これから始まるわけです。 이제 다락방 운동 이제 해야 돼요. タラッパ運動をこれから始めるわけです。 20몇 년, 5년 전에 우리가 다락방 그때는요 모르고 들은 거요. 25年前何も知らずに私たちは聞いてきまし 이제 본 게임 시작해야 た。 돼요. これから本ゲームを始めなければいけない。 그래서 신자 개혁하셔야 돼요. なので信者の改革が必要です。 우리는 사단이 만든 종교성에 들어와 있습니다. 私たちはサタンが作った宗教性に閉じ込められています。 나 중심. 私中心。 사단이 만든 거 아니에요. サタンが作ってもの 교회는 です。 전부 다 자기 위주로 다 말합니다. 教会のすべては自分中心で喋る。 하나님이 원하시는데 자기가 기분 나쁘면 안 해요. 神が願われていても自分が気分が悪いとします。 하나님이 원하시는데 자기가 손해 보면 안 해요. 神が願われていても自分に損があったらします。 교회가 원하는데 자기가 기분 나쁘면 안 해요. 教会が願っていても自分の気分に合わなかったらしません。 하나님 바꾸라 이 말. 神がそれを変えなさいということです。 왜? なぜですか？ 그런 사람이 됐다는 거예요. そのような人になれるということです。 너는 성질 여러분 우리가 어떻게 내 성질을 다 바꿀 수 있겠어요? 私たちがどのようにして私の性格をすべて変えることができるでしょうか。 저 욕 잘해요. 私は本当に悪口も上手です。 한 번도 안 들어봤지요? 一度も聞いたことがないと思い 저 ます。 구루마 운전할 때 보면 욕 잘합니다. 私運転するときは本当に悪口が達者です。 저놈을 지금 막 하면 욕합니다. クソ野郎、この野郎、いろいろ言い 뒤에 ます。 있는 또 여자분은 또 그런 소리 하지 말라 그래요. 後ろにいる女性の方はそんなこと言わないでと言います。 전 욕 잘합니다. 私は本当に悪口 교회에서는 が 안 達者です。 알고 있는 것뿐이지 教会では我慢してるだけです。 못 바꿔요. 変えられません。 다 바꿀 수가 없는 거예요. 変えることができません。 그러나 바꿔야 돼요. しかし変えなければいけません。 바꿀 수 있도록 変えることがで 그것도 き 내 るように 힘으로 못 바꾸는 거예요. それは私の力ではできません。 하나님께서 바꿔 주시기로 그것도 계획하셨어. 神がそれも変えられると計画されていま 그러나 す。 죽어야 돼. だから私が死ななければいけない。 날마다 갈라 2장이지만 내가 죽으면 하나님께 하시겠다고 ガ 말이에요. ラテヤ書20、20節のように毎日私が死ねば 그러니까 神がなさ 죽는 만큼 하나님은 일을 해 나가시는 거예요. 私が亡くなるほど神はその働きをしておられます。 물질 중심 바꿔요. 物質中心も変えてください。 말씀 중심으로 바꿔요. 御言葉中心に変えてください。 나 중심 하나님 중심 하겠습니다. 私中心ではなく神中心 돈 に 중심 아니라 말씀 중심 お 하겠습니다. 金中心ではなく御言葉中心で生 성공 きていき 중심 ま 아닙니다. 언약 중심 하겠습니다. す。成功中心ではない契約中心で生きていきますと。 하나님이 원가지도 꺾었는데 하물며 너희들 안 꺾겠냐? 두렵더라고요. 神はもともとの枝も折ったのにあなたさえ折れないのかと書いてあります。 내가 너 복음 줬는데 あなたに福音を与え 내가 たのに 언약 줬는데 あなたに契約を与えたのに 너가 왜 안 하느냐 이 말이에요. なぜあなたはそれをしていない 그럼 のか。 하나님 어떻게 하시겠냐 이 じゃあ 말이에요. 神はどのようにされるでしょうか。 축복 놓치면 안 돼요. 祝福を逃してはいけません。皆さん 이거 안 하면 할 게 없어. これをしないと私はすることがあります。 이게 마지막 길이에요. これが最後の私の道 이게 です。 여러분과 제가 마지막 이 시대의 마지막 길이에요. 皆さんと、私たちの最後の道であり機会です。 여러분이 교회가 개혁되고 여러분이 개혁되면 현장은 개혁되는 教 겁니다. 会が改革され、信者が改革されると皆さんの現場も改革されます。 많은 사람들이 나도 모르게 올무에 걸려 있잖아요. 多くの人々が自分も知らないうちに罠にかかっています。 하나님 떠난지도 몰라요. 神から離れていることも知りません。 일본 사람은 하나님이 천국 지옥 있는 것도 몰라요. 日本人は神や天国地獄のことを知り 다 ます。 하나님이요. すべてが神です。 영적 문제 몰라요. 霊的問題も知りません。 오직 돈, 세상, 물질밖에 몰라요. ただお金、物質、この世しか知りません。 모든 우상, 모든 타락 문화는 일본에서 다 와서 수출 다 해요. すべての堕落の文化は日本で輸出しています。 그들이 모른다니까요. 彼らは知りません。 오직 성공하는 겁니다. ただ成功のみ見ています。 그래 문제 오니까 우상 미신 점수에 빠질 수밖에 な 없잖아요. ので問題が来るしかないので偶像に陥るしかないわけです。 그들이 잘못입니까? 彼らの間違いでしょうか。 정말로 일본 사람들이 잘못입니까? 本当に日本の人々の間違いでしょうか。 초창기 때 선교 사람들이 한국에다가 본부에 선교 보고합니다. 初期の頃、宣教師たちが韓国の本部に報告をします。 일본에는 전도 선교가 안 됩니다. 日本は伝道宣教が成り立ちま 우상 す。 숭배만 하기 때문에 안 됩니다. 偶像崇拝が多いからできま 일본은 す。 절이 많아서 안 됩니다. 日本にはお寺が多すぎてできます。 정말로 일본 사람들의 책임입니까? 本当にそれが日本の方の責任でしょうか。 아니잖아요. 違います。 복음을 못 들었을 문제 아니에요. 福音を聞いていないだけです。 전해주는 자가 伝え 없잖아요. る者がいない。 가는 자가 없잖아요. 行く人がいないわけです。 교회가 없잖아요. 그런 その 교회가. ような教会がないわけです。 그래서 하나님 우리를
부르신 겁니다. なので神は私たちを召された。 우리를 숨겨 놓았다가 우리를 돌쳐낸 거예요. 私たちを隠されて今になって表されたわけ。 부족하고 연약한가 벨리불 오는 사람들을 감춰 놓았다가 주님께서 껍데기 벗긴 거예요. 弱くて足りない私たちを守っていて、私たち今になって私たちをあらかにされた。 너희들이 할 수 있다는 거예요. あなたたちができる。 복음을 위해 최고가 되는 겁니다. 福音のための最高になります。 성경 메시지는 그렇습니다. 聖書のメッセージはそう。 노예가 최고가 된 겁니다. 奴隷であっても最高になります。 목동이 최고가 된 겁니다. 羊飼いも最高になります。 노예가 여러분이요 총리가 된 겁니다. 奴隷が総理となります。 적은 자가 최고가 된 겁니다. 小さいものが最高になり 성경의 ます。 메시지입니다. 聖書のメッセージ 너는 です。 복음을 위해서 최고가 あな 되라. たは福音のために最高になりなさい。 누가 하십니까? 誰がなさりますか。 하나님이 하시는 겁니다. 神がなさると約束する。 우리는 따라만 가면 되는 겁니다. 私たちはついていけばいいわけです。 오늘 바울이 이렇게 고백합니다. 今日パウロがこのように告白します。 이방인의 사도로 내가 부름받았다. 異邦人の使徒として私が召された。 여러분 바울 잘 아시죠? 皆さんはパウロをご存知です。 최고의 유대인의 악질 중에 악질이 바울입니다. 最高のユダヤ人であって悪質の中の悪質です。 하나님이 이 사울 같은 바울을 꺾었습니다. 神がこのパウロをおられました。 사울은 예수 믿는 사람 잡아 죽이고 가두는 게 자기의 천명과 소명과 사명이었어요. サウルはイエスを信じる者を閉じ込めて殺すのが自分の天命、証明、使命でした。 세상 사람들 천명 소명 다 가지고 있어요. この世の人たちもみんな天命、証明、使命を 그죠? 持って、 내가 성공해야 되겠구나. 私が成功し、 출세해야 되겠구나. 出世しよう。 내가 장사 잘해야 私 되겠구나. の商売を 다 盛んに持って 천명 소명 사명 다 가지고 み 있어요. んなが天命、証明、使命を持っています。 바울도 가지고 있어요. パウロも持っています。 예수 믿는 거 교회 파괴하는 거 내가 천명이구나. イエスを信じる者を殺すことを教会を破壊する。 이게 내 소명 そ 사명이구나. れが私の証明であり使命。 그게 자기의 최고의 일인 줄 そ 알았어요. れが自分の最高の仕事だと思っています。 하나님은 꺾어버렸어요. 神はそれをおられます。 사울아 사울아 네가 나를 왜 핍박하느냐. サウルよ、なぜあなたが私を迫害するの？ 주여 니시오니까 あなたは主よ、あなたは誰ですか？ 네가 왜 나를 핍박하느냐. なぜあなたが私を迫害するのか？ 핍박하는 예수라 주님께서. 迫害をしているイエスであると。 여러분 잘 보세요. よく見てください。 네가 핍박하는 예수다. あなたが迫害しているイエスだ。 이렇게 주님 말씀하셨을 때 そのようにイエスが語られた。 바울은 어떻게 대답합니까? パウロはどのように答えますか？ 아이고 예수님입니까? あ、イエス様ですか。 이제는 잘 믿겠습니다. これからよく知りま 이제는 す。 바로 잘 これか 믿겠습니다. ら正しく知り 날 ます。 용서해 주십시오. 私を許してくださ 내가 い。 참 회개합니다. 私は悔い改めます。 그런 말 안 했어요. そのようなことは言いません。 네가 핍박하는 예수라는 소리 듣고 바울은요 그때 모든 걸 다 깨달은 거예요. あなたが迫害しているイエスだと聞かれたとき、パウロはすべてを悟ります。 그때 자신의 천명이 뭔가를 아는 거예요. その時自分の天命が何であるか、 자기가 소명이 뭔가 사명이 뭔가를 그때 아는 自分 거예요. の誠の証明、使命が何である 그래서 か、 뭐라고 고백합니까? そして何と告白しますか。 나를 쓰시옵소서 그래요. 私を用いてください。 여러분요 은혜를 우리가 구원받았다는 말은 이게 우리 속에 다 왔다는 말이에요. 皆さん、救いを受けたということは、神のすべてが私の中に来た。 이걸 우리가 찾지를 못하니까 それを私たちが探せないから。 자꾸 우리가 훈련받는 거예요. だから続けて訓練を受ける。 예수님이 40일 동안 가면서 불러 모아서 깨닫게 하는 겁니다. イエス様が40日間オリーブ山に召されて訓練して悟りを与えるわけです。 바울은 하나님이 만드신 나를 알은 거예요. パウロは神が作られた私を知りました。 하나님이 만드신 나의 일도 알은 겁니다. 神が作られた私のもの働きも悟りました。 내 이름을 위하여 이방인에게 전하기 위한 택한 나의 그릇이라 그랬어요. 私の名を異邦人に伝えるための選びの器だとおっしゃい 여러분 ます。 그릇 좀 큰 그릇 되세요. 皆さんも大きな器になってください。 예? 좀 따라합시다. 큰 그릇 되자. 言ってください。大きい器になろう。 간장 담는 그릇만 되지 말고 醤油を継ぐような器ではなく、 우리 어제 스시 먹었는데 간장 그릇은 요만해. 昨日お寿司を食べましたが、こんなちっちゃい皿です。 마구로 나온 그릇은 커. マグロが乗っていた皿は大きな皿 좀 です。 큰 그릇 돼야 돼. 大きな皿になってください。 이방인을 위한 큰 그릇 되세요. 異邦人のための大きな器になってください。 내가 로마에서도 증거하여야 하겠다. 私はローマでも証ししなければなら 좀 ない。 크게 보세요. 大きく見てください。 아까 아키코를 만나서 이런 이야기했어요. さっきアキコ宣教師に会ってこのようなことを言いました。 너 큰 대로 더 도전해라 그랬어요. 大きければ大きいほど挑戦しな 지금 さい。 있는 것도 잘하지만은 今もう十分やっているが、 더 큰 세계로 도전해라. より大きな世界に挑戦し 하나님은 우리가 도전하는 만큼 문을 열고 계신다. 神は私たちが挑戦するほど門を開かれてい 여러분도 ます。 마찬가지입니다. 皆さんも同じです。 여러분을 세계 복음할 그릇입니다. 皆さんは世界福音化する器です。 하나님이 만들어 놓았어요. 神がそのように作られています。 그런데 구태여 내가 안 합니다 할 필요가 뭐 있냐 이 しかし 말이에요. 私ができませんという必要はないわけです。 하겠다면 주님께서 하실 건데 私がしますと言ったら神がなさります。 바꾸라 이 말이에요. それを変えてください。
똥 같은 거 썩은 냄새난 배설물 버려버리라 이 말이에요. すべて腐った匂うチリアクタを捨ててください。 바울이 그 배설물 버린 거 아니에요. パウロがそのチリアクタを捨てました。 우리가 좋아하는 그 배설물 우리는 가지고 있잖아요. 지금. 私たちはそれを今好き好んで持っているわけです。 바울은 버렸다 그랬어요. パウロはそれを捨てたと言 돈 い 버렸습니다. 어까네 못 명예 쓰고 버렸습니다. 네, 못 내 거 쓰고 버렸습니다. 와다시노 모노 왜? 쓰고 더 좋은 것이 있기 때문에 なぜよりいいものがあるからです。 네가 가이사 앞에 서야 해. あなたがカイザルの前に立ちます。 하나님이요 여러분을 어떻게 쓰실지 몰라요. 神が皆さんをどのように用いられるかは知りません。 요셉을 하나님께 어떻게 쓰실지 몰라요. ヨセフをどのように用いられるかも知りません。 요셉이 어떻게 애굽의 왕 앞에 가 있었어요. ヨセフがどのようにエジプトの王の前に立つことができるでしょうか。 어떻게 기생 라합이 예수님의 족보에 실어 올라와 있어요. どのようにして遊女ラハブがイエス様の家系系図に乗ることができるでしょうか。 그래서 다음 주 로마서 제목 그 다음이요. 청량할 수 없는 하나님의 은혜 그 다음 주 메시지 또 な 나오는 の 거예요. で来週のメッセージは測ることができない神の恵みというタイトルです。 바울은 하나님이 만드신 나의 현장 발견했습니다. パウロは神が作られた自分の現場を発見しました。 여러분은요 세상의 소금이고 빛입니다. 皆さんはこの世の塩であり光です。 빛이 될 것이다 아닙니다. 光になるだろうではありません。 소금입니다. 塩であり 이미 ます。 빛이 되었어요. すでに光になっています。 왕 같은 제사장이라 그랬어요. 王のような祭司だと約束されます。 제사장이 되라고 안 그랬습니다. 祭司になりなさいではあります。 제사장이다 그랬어요. 祭司だとおっしゃいました。 이미요 과거로 끝난 겁니다. すでに過去で終わっています。 일어나 빛을 발하라 그랬습니다. 起きよ光を放て。 하나님의 영광이 내 머리에 위에 임했다 그랬어요. 神の栄光があなた方の上に臨んでいるとおっしゃいます。 하나님의 영광이 내 위에 임했어요. 神の栄光がすでに臨んでいます。 우리가 빛을 발하면 되는 겁니다. 光を放てばいいわけです。 그러면 사람은 삽니다. そうすれば多くの人が生かされます。 현장 살아나요. 現場も生かされます。 어려운 게 없어요. 難しいことは一つもありません。 어제 권사님도 어제 메시지 하셨는데 저 나이도 좀 드신 권사님이 참 복음을 잘 이렇게 평신 들어서요 참 잘 깨달으셨어요. 本当に年配の会士さんにもかかわらず平信徒として本当に福音をよく悟っていると感じました。 그래서 장사가 잘 안 되면 일본으로 보내주세요. でもし韓国で商売がうまくいかなかったら日本に送ってくださいと祈りま 내가 した。 속으로 그랬어. 私の中でそう祈りました。 일본을 보내주세요. 日本に送らせてください。 여러분요 한 사람입니다. 皆さん一人です。 작은 자를 하나님은요 강하게 만드는 거예요. 小さいものを神は強くなさります。 적은 자를 하나님이요 강대국으로 상대하게 만드는 거예요. 弱いものを強国として変えてください。 큰 게 아닙니다. 大きいものではあり 성경의 ま 메시지 보세요. せん。聖書のメッセージを 남은 자 아니요. 残され 별 たもの 볼일 없는 자입니다. 何もないものです。 적은 자입니다. 치사한 약한 자입니다. 요아이 뭐 배임을 당한 자입니다. 切り倒されたもの 아무것도 할 수가 없어요. 何もできません。 거기서 너가 최고가 되겠다 이 そ 말이에요. こでもしかし最高になるということです。 그게 성경의 메시지입니다. それが聖書のメッセージです。 우리가 할 수 있어요. 私たちもできます。 결론 맺습니다. 結論です。 일본 땅에 하나님 우리를 불리셨어요. 神が日本の地に私たちを召されました。 아무도 줄 수 없는 답을 여러분은 가지고 있어요. 誰も与えることができない答えを皆さんが持っています。 아무도 갈 수 없는 곳을 하나님은 우리를 가게 하신 겁니다. 誰も行くことができない場所に皆さんを送られます。 저는 여러분의 직장을 못 갑니다. 私は皆さんの職場に行くことはできません。 여러분이 가셔야 돼요. しかし皆さんが行きます。 저는 여러분의 가정을 못 갑니다. 私は皆さんの家庭に行けます。 여러분이 가시는 し 겁니다. かし皆さんが行っています。 아무도 할 수 없는 일을 우리에게 맡겼어요. 誰もできない働きを私たちに任されます。 그래서 여러분은 큰 사람이에요. なので皆さんは大きい。 여러분 위대한 사람이에요. 皆さんは偉大なもの 여러분 です。 정말로 베리 중요한 사람이에요. 皆さんは本当に重要な方々です。 VIP가 아니에요. VIP ではあります。 VVVVIP요. VVVIP です。 아멘. 설교로 듣지 마세요. 説教として聞かないでください。 바울에게 맡긴 그 사역을 오늘 우리에게 맡긴 거예요. パウロに任されたその刺激を今日皆さんに任されま 우리는 した。 적은 자입니다. 私たちは小さい 약한 ものです。 자입니다. 弱いものです。 그래서요 다른 교회 다른 사람 시기할 정도로 하나님께 축복 받으라고 그 말이 하나님께서 他の教会他の人が嫉妬するくらい祝福を与えるという約束。 내가 너희들 쓰겠다 이 말이에요. 私があなたを用いる。 그러니까 여러분 가문 살리세요. 皆さんの家計も生かしてください。 그래서 한 시대에 복음 운동에 함께 위대하는 여러분과 우리 모두가 되기를 주님의 이름으로 축복합니다. 一時代この福音運動と共に歩む皆さんと皆さんの家計になることを主の御名で 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝いたします。 참 돌감남나무제를 이렇게
참 감람나무로 바꿔주시는 애 감사를 드립니다. 野生種のオリーブである私たちを誠のオリーブに変えられた神に感謝いたしま 우리는 す。 할 것이 없습니다. 私たちはできることがあります。 하나님이 다 하시겠다고 했습니다. 神が全てをなさると約束されます。 이제 우리 각인 불이 체질 바뀌기를 원합니다. 私たちの刻印で体質が変わることを願いま 정말 す。 말씀기도 전도 오직 하기를 원합니다. 本当に御言葉、伝道祈りにただになることを願います。 지속하기를 원합니다. 持続することを願います。 저희들 바꾸셔서 마음껏 쓰시옵소서. 私たちを変えられ、神が思う存分用いてください。 예수 그리스도 이름으로 기도하옵나이다. イエス・キリストの皆でお祈りいたします。 아멘.